Amul জুয়েলার্স, আপনার চেয়ে আপন। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে। একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে প্রায় 50% মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যা সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে জল সেচের ব্যবস্থা করে দেওয়া। বর্তমানে ত্রিপুরার 3500-রও অধিক কৃষক পিএম কুসুম প্রকল্পের সুবিধা সরাসরি গ্রহণ করেছে। এর ফলে জমিতে সঠিক সময়ে জলের যোগান পাওয়ায় কৃষি ফসলের উৎপাদন যেমন বৃদ্ধি পাচ্ছে, তেমনি অন্যদিকে জমির উর্বরতাও বৃদ্ধি পাচ্ছে। আমরা তো এই সোলার জল আগে পাইতাম না, খুব কষ্টে আছলাম, পাতা খেতি করতাম পারি না, ধান চাষ করতাম পারি না। সোলার জল আইসে আমরা অনেক খুব খুশি, সব পারি, অনেক ধান চাষ করতাম পারি, পাতা খেতি করতাম পারি, আমরা মন খুব খুশি। আগামী দিনে রাজ্যের বেশিরভাগ কৃষি জমিকে সেচের আওতায় আনতে এবং পার্বত্য এলাকায় যেখানে জলের অভাবে কৃষিকাজ বন্ধ হয়ে আছে, সেই জমিতে কৃষিকে পুনঃস্থাপন করতে রাজ্য সরকার ও রাজ্যের পুনর্নবীকরণযোগ্য শক্তি উন্নয়ন সংস্থা অর্থাৎ ট্রেডা প্রতিনিয়ত এই প্রকল্পটিকে অগ্রাধিকার দিয়ে কাজ করে চলেছে। তাছাড়া এই প্রকল্পটি বাস্তবায়নের ক্ষেত্রে সরকার আপনাকে 90% ভর্তুকি প্রদান করে থাকে। অন্নদাতা কৃষক বন্ধুরা, যারা সেচের অভাবে চাষাবাদ করতে পারছেন না, তাদের জন্য এবার সুখবর নিয়ে আসলো পিএম কুসুম প্রকল্প। সরকারি ভর্তুকিতে এই পিএম কুসুম প্রকল্প আপনাকে 25 বছরের জন্য সেচের নিরাপত্তা দেবে। এই প্রকল্পের সুবিধা নিতে আজই যোগাযোগ করুন ট্রেডার প্রধান কার্যালয়ে। প্রকল্প বাস্তবায়নের সকল রকম সহযোগিতা করবে বিদ্যুৎ দপ্তর। রাজ্য সরকার আপনার পাশে রয়েছে। কৃষকেরা সরাসরি জমির প্রমাণপত্র নিয়ে নিজ নিজ পঞ্চায়েত অথবা ট্রেডার দপ্তরে এবং দপ্তরের বিভিন্ন জেলার শাখা অফিসে আবেদন করে এই প্রকল্পটির সুবিধা গ্রহণ করতে পারেন। আত্মনির্ভর ভারতে কৃষকদের আত্মনির্ভর করে কৃষিজ ফসলের উৎপাদন ও আয়কে দ্বিগুণ করতে পিএম কুসুম যোজনা এক যুগান্তকারী প্রকল্প। প্রেমের মরশুমে স্বর্ণকমল জুয়েলার্সের নিবেদন শুধু তোমারই জন্য। অফারটি চলবে 28শে জানুয়ারি থেকে 15ই ফেব্রুয়ারি। পান সোনার মজুরিতে 25% ছাড় ও হীরের মজুরিতে 100% ছাড়। লাকি ড্রতে আছে 10টি হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ। চলছে grand diamond festival, শর্তাবলী প্রযোজ্য। আসুন স্বর্ণকমল জুয়েলার্স, আগরতলা, উদয়পুর। দোকান প্রতিদিন খোলা। Shyam Sundar Company Jewellers, Glitteria, everyday diamonds for you. হীরের দ্যুতি দিনের প্রতিটি মুহূর্তে আর তোমার নিজের জৌলুসে। Glitteria, everyday diamonds for you. Shyam Sundar Company Jewellers. Khulumkha, ang Runa Debbarma, norok jotono no lamsogo chini tabuk jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Huijak koktwmani bisingtwi srang salo Bodor amchai tikhe bijra cigarette srangjagwi tongmani jorao kaitham carton bisingo 90 packet Burmese cigarettes manjakha. Hatio aboni hatidor 2 lakh hai wngnai hwnwi sakha Kailashahar thanani OC Sukanto Sen. Patimung Lokhipur Bodor amchaio. Srang sal diboro Panisagar thanani OC Sumanto Bhattacharya ni twidulmung bai police rok thangwi raid khlai mankha Betangir amchaio kwbangma manwi tei sisuak. Patimungno twiwi dalbidal saktharmung naharjaknai hwnwi sakha Panisagar thanani OC Sumanto Bhattacharya. Agartala Press Club ni naikolnai committee ni chongbari no bwskango tonwi srang salo election manifesto phunukha United Progressive Panel. Aboni yagulono Rajakhor Agulini Press Club o kaisa kokthum panda khlaiwi chongbari ni sakalaimung rwkha. Huijak koktwmani bisingtwi kwrak sal sarigo TR053712 marni khungsa tomtom malkhungo naitugwi mankha dalbidal brand ni 300 bottle phatar hani chuwak. Haino hai samung sitra tangnairokni yago chopropjakha Sonamura bwkhasteni khoroknwi koktwma thumnairok. A patimungno twiwino United Progressive ni adongrok deputation yapharkha hasteni IG ni thani. Haino hai Anganwadi helper requirement twlangjakmanino khaphurjakya wngwi srang salo Anganwadi center tala khakrwi rwlaikha amchaini lukurok. Patimung Omorpur amchaio. Tabuk koktwma sukrubwi. Huijak koktwmani bisingtwi srang salo Bodor amchai tikhe bijra cigarette srangjagwi tongmani jorao kaitham carton bisingo 90 packet Burmese cigarettes manjakha. Hatio aboni hatidor 2 lakh hai wngnai hwnwi sakha Kailashahar thanani OC Sukanto Sen. Patimung Lokhipur Bodor amchaio. Koktwmani bisingtwi Kailashahar thanani OC Sukanto Sen Chaudhary sakha, srang salo Kailashahar thanani police rokni thani kaisa huijak koktwma sokpaijak tongmani hwnwi. Patimungni koktwma mankheno patimungno twiwi chaitogwi naitoknani bagwi habao ongkhorkha Kailashahar thanani police. Paithago Lokhipur Bodor amchaio naitugwi mankha kaitham carton bisingo 90 packet Burmese cigarette. Hatio aboni hatidor 2 lakh hai wngnai hwnwi sakha Kailashahar thanani OC. Patimung Lokhipur Bodor amchaio. Patimungno twiwi chaitogwi naitokmungo ongkhorjak tabuk Kailashahar thanani police. আমাদের কাছে একটা ইনফরমেশন আসে যে লক্ষ্মীপুর গ্রাম পঞ্চায়েতের আন্ডারে যে বর্ডারিং ফেন্সিং আছে, বর্ডারিং এরিয়াতে দুই দেশের মধ্যে যে ফেন্সিং, ওই ফেন্সিংয়ের আশেপাশে কোনো একটা জঙ্গলে কিছু প্যাকেট রাখা আছে, এটা সিগারেট বলে এমন দাবি করছিল। এই খবরের ভিত্তিতে আমাদের অফিসার এএসআই আশিস পাল ঘটনাস্থলে যায়। ঘটনাস্থলে তদন্ত করে যেটা পেয়েছে, তিন প্যাকেট, এগুলির মধ্যে সিগারেট রাখা আছে। সিগারেটগুলি যতটুকু আমাদের ধারণা, এগুলি বার্মিজ সিগারেট বলেই পরিচিত। এগুলি বাংলাদেশে পাচার করার জন্যই এখানে এনেছিল। কোনো অভিযুক্ত কি গ্রেপ্তার হয়েছে? না, এই ব্যাপারে কোনো অভিযুক্ত এখনো আমরা বের করতে পারিনি। এই ব্যাপারে আমরা একটা এনকোয়ারি করছি। আনুমানিক বাজার মূল্য কত হতে পারে? এগুলির এখানে মোট 89, 90 এমন প্যাকেট হবে, যার বাজার মূল্য আনুমানিক 2 লাখ টাকা। Phiyaba patimungo kebono romani koktwma kwrwi. Patimungno twiwi chaitogwi naitokmungo ongkhorjak tabuk Kailashahar thanani police. Phainai salobo abohai teibo dalbidal saktharmung naharjaknai hwnwi sakha Kailashahar thanani police. Bureau Report, Chini Khorang. Srang sal diboro Panisagar thanani OC Sumanto Bhattacharya ni twidulmung bai police rok thangwi raid khlai mankha Betangir amchaio kwbangma marini tei sisuwak. Patimungno twiwi dalbidal saktharmung naharjaknai hwnwi sakha Panisagar thanani OC Sumanto Bhattacharya. Koktwmani bisingtwi police sawi khna rwkha, srang salo kaisa huijak koktwma sokpaimani Panisagar thanao hwnwi. Patimungni koktwma mankheno chaitogwi naitokmani yagulo Panisagar Betangi amchaini bolongo naitugwi mankha 300 kg chuwak swnammani mairung tei 500 litre desi chuwak. Police phaimani koktwma mankheno desi chuwakni nokphang patimung thaini kharwi thangmani koktwma. Patimungo kebono phano romani koktwma kwrwi. আজকে আমরা গোপন সংবাদের ভিত্তিতে বেতাঙ্গি গ্রামে আমরা হানা দেই এবং এখানে আমাদের প্রচুর দেশি মদের ঠেক দেখতে পাই। অনেকগুলো বাড়িতেই ওরা নিজেদের বাড়িতে না, অ্যাকচুয়ালি এগুলো সরকারি জায়গা, সরকারি জায়গার মধ্যে ওরা দেশি মদ বানানোর মোটামুটি কারখানা বানিয়ে রেখেছে, সেগুলোকে আমরা দেখতে পাই এবং আমরা সবাই মিলে মোটামুটি 300 কেজি পচাই, যাকে বলে দেশি মদ বানাতে ব্যবহৃত হয় পচাই, এবং প্রচুর পরিমাণে প্রায় 500-600 লিটারের মতো দেশি মদ, পচাই, ভাত 200-300 কেজি, এগুলোকে আমরা এখানের মধ্যে নষ্ট করি এবং আমরা তদন্তে আছি। যারা এই অপরাধের সঙ্গে জড়িত ওদেরকে শীঘ্রই আইনের আওতায় আনা হবে। Asalni patimungo kwrwngjak tongnairokno haphangni bwkhaktwi nangmani saktharmung naharjaknai hwnwi sakha Panisagar thanani police. Bureau Report, Chini Khorang. Agartala Press Club ni naikolnai committee ni chongbari no bwskango tonwi srangsalo election manifesto phunukha United Progressive Panel. Aboni yagulono Rajakhor Agulini Press Club o kaisa kokthum panda khlaiwi chongbarini sakalaimung rwkha United Progressive Panel ni kwcham koktwma thumnai Sanit Debroy. Phainai 6 April o Rajakhor Agulini Press Club naikolnai committee ni chongmari. Chongmari no rwgwi nomination rwjakha tei scrutiny samung rok paikha. Yago tei bisik jora kwrwi kha. Aboni yagulo wngnai chongbari. Srangsalo United Progressive Panel ni bwkhaktwi election manifesto phunukjakha. Asalo Rajakhor Agulini Press Club o kaisa kokthum panda khlaiwi chongbarini saklaimung rwkha United Progressive Panel ni kwcham koktwma thumnai Sani Debroy. Abono karwibo asalni kokthum pandao kok sanani thangwi sakha, achomsa koktwma thumnairok hamya kwlaikha eba lahar patimungo kwlaikha hwnkhe damnwi chibrwini bisingono chubachuni bagwi 5000 rang rwjaknai hwnwi. Press Club ni adongrokni bisingo group insurance chengjaknani tei koktwma thumnairokni bagwi EPF tei ESI chengjaknani bagwi koimung rwjaknai. Abo hai kheno joto koktwma thumnairokni bisingtwi accreditation cards kwbang khlaijaknani sep rwjaknai hwnwi. Koktwma thumnairokni bagwi thangphai khlai thani road tax tei kisa misa kom khlaijaknani, joto media house rogono current bill rok 25% discount rwjaknani bagwi. Koktwma thumnairok tei borokni nokni bororok dal bidal jwngjalo kwlaiwi tongmani kokno uansugwi phainai talrokni bisingo ambulance phaijaknai hwnwi. Phainai talthamni bisingono press card kwrwi nangwi tongnai koktwma thumnairokno rwjaknai press card, press ni samungo kwrwngjak tongnai bwrwi koktwma thumnai tei news workers rokni bagwi juda juda room ni sep naharjaknai. Main committee no bwrwirokni sep sap tei manthairokno twiwi saklainani bagwi kaisa juda committee swnamjaknai. Abono karwibo teibo dal bidal nangkukmani koklam saklaijakha. আপনাদের কাছে প্রথমে আমি বলেছি, সভাপতি পদে প্রণব সরকার প্রতিদ্বন্দ্বিতা করছেন এবার। সহ সভাপতি পদে রয়েছেন প্রবীর শীল। প্রবীর এই শহরের তথা এই রাজ্যের নির্ভরযোগ্য সাংবাদিক, দীর্ঘদিন ধরে উনি পেশায় আছেন। সম্পাদক বিশ্বেন্দু ভট্টাচার্য, বিশ্বেন্দু ভট্টাচার্যকে আপনারা জানেন, ডক্টর বিশ্বেন্দু ভট্টাচার্য। উনি প্রকৃতিবিদও বটে। উনি বহু বিষয়ে উনি জ্ঞান অর্জন করেছেন। আমরা চাই ওনার জ্ঞানটুকু এই কাজে লাগাতে, আমাদের প্রেস ক্লাবের উন্নয়নে কাজে লাগাতে। সহ সম্পাদক পদে আছেন অভিষেক দে। উনি এই রাজ্যের অন্যতম প্রধান সম্পাদক সুবল দের পুত্র এবং ইতিমধ্যেই উনি ওনার নিজের যোগ্যতা প্রমাণ করেছেন স্যন্দন ডিজিটাল বা স্যন্দন টিভির মাধ্যমে। উনি একজন যোগ্যতম ব্যক্তি, ওকে আপনারা ভোট দিয়ে জয়ী করবেন। সহ সম্পাদক পদে রয়েছেন সৌরজিৎ পাল। সৌরজিৎ পাল ফটো জার্নালিজমের ক্ষেত্রে একটি উল্লেখযোগ্য নাম এই মুহূর্তে ত্রিপুরাতে। উনি আমাদের সঙ্গে এসছেন কাজ করবার জন্য, কাজ করতে চাইছেন। তো ওনাকে, সৌরজিৎ পাল আমাদের সঙ্গে আছেন। কোষাধ্যক্ষ পদে আছেন প্রণব ঘোষ, যার কথা আমি ইতিমধ্যেই বলেছি, যার কলার বোন ভেঙে গেছে, তার সত্ত্বেও উনি এই প্রক্রিয়ার মধ্যে আছেন একটি সুস্থ অবস্থা কায়েম করার লক্ষ্য নিয়ে। হ্যাঁ, উনি একটা, এক্সিকিউটিভ মেম্বার পদে যারা রয়েছেন, তাদের মধ্যে রয়েছে অত্যন্ত গুরুত্বপূর্ণ সন্তোষ গোপ, অত্যন্ত গুরুত্বপূর্ণ রঞ্জিত দেববর্মা, অত্যন্ত গুরুত্বপূর্ণ সুব্রত ঘোষ, অত্যন্ত গুরুত্বপূর্ণ অনির্বাণ দে এবং বিশ্বজিৎ দে। এক্সিকিউটিভ পদেও আমরা এমনি সাংবাদিকদের বেছেছি, যাদের একটা কন্ট্রিবিউশন, দীর্ঘ কন্ট্রিবিউশন এই সংবাদ জগতের মধ্যে রয়েছে। আমরা এই প্যানেল আপনাদের সামনে তুলে ধরছি ইউনাইটেড প্রগ্রেসিভের তরফ থেকে, এবং একটাই স্লোগান আমরা রাখছি, এক লাভ, এক পরিবার। আমরা আমাদের এই প্যানেল ক্ষমতায় ফিরে, আপনারা যদি আপনাদের বিপুল ভোটে আমাদের প্যানেলকে জয়ী করেন, তাহলে আমরা কয়েকটি কাজ করার প্রতিশ্রুতি আপনাদের দিচ্ছি। আমি আগেই বলেছি, এই কাজগুলি আমরা সদর্থকভাবে সত্যিকারের অর্থে করতে চাই এবং এই কাজগুলি করার ক্ষেত্রে আপনাদের সহযোগিতাও চাই। প্রথম যেটা হচ্ছে, হঠাৎ অসুস্থতা ও দুর্ঘটনাগ্রস্ত সাংবাদিকদের জন্য আমরা 24 ঘন্টার মধ্যে 5000 আপৎকালীন সাহায্যের ব্যবস্থা করব। আমরা যদি ক্ষমতায় আসি, যে কোনো ক্ষেত্রে কেউ যদি হঠাৎ করে অসুস্থ হয়ে পড়ে বা কেউ যদি দুর্ঘটনাগ্রস্ত হন, আপনি জানেন যে ত্রিপুরা রাজ্যের যান দুর্ঘটনা একটা অহরহ ব্যাপার। সেই যান দুর্ঘটনায় যদি কেউ আহত হন, অবিলম্বে প্রেস ক্লাবের তরফ থেকে তার হাতে 5000 টাকা তুলে দেওয়া হবে আপৎকালীন সাহায্য হিসাবে। পরবর্তী অন্যান্য যে ব্যবস্থা, সেগুলি তো বহাল থাকবেই। দ্বিতীয়, প্রেস ক্লাব সদস্যদের মধ্যে গ্রুপ ইন্স্যুরেন্স চালু করা হবে। আমাদের যারা প্রেস ক্লাবের সদস্য, তাদের মধ্যে আমরা গ্রুপ ইন্স্যুরেন্স চালু করবো। আপনারা ইতিমধ্যেই গ্রুপ ইন্স্যুরেন্সের গুরুত্ব সম্পর্কে অবহিত রয়েছেন। 3 নম্বর হচ্ছে, প্রত্যেকটি সংবাদ মাধ্যমের কাছে, আমাদের এই রাজ্যে যতগুলি সংবাদ মাধ্যম রয়েছে, আমরা প্রত্যেকটি সংবাদ মাধ্যমের কাছে আবেদন রাখব যেন ইপিএফ এবং ইএসআই ওরা চালু করে। এতে সাধারণ যে সাংবাদিক রয়েছেন, তারা উপকৃত হবে। আপনারা জানেন, ইএসআই এর মাধ্যমে চিকিৎসা অনেকটাই সুলভ। আমরা সেটা করবার জন্য আমরা আবেদন রাখব। 4 নম্বর হচ্ছে রাজ্য সরকারের সংশ্লিষ্ট দপ্তরগুলির সাথে আলোচনাক্রমে সাংবাদিকদের, সাংবাদিকতার সাথে যুক্ত ব্যক্তিদের জন্য সুনির্দিষ্ট প্রেস স্টিকার চালু করার ব্যবস্থা আমরা করব। আপনারা জানেন যে সাংবাদিকদের এই যে প্রেস স্টিকার, সেটিকে ব্যবহার করে এমনি বহু লোক যারা সাংবাদিকতার সঙ্গে যুক্ত নন, তারা বহু ধরনের কাজ করে চলেছে। এ নিয়ে আমরা বহুবার প্রতিবাদ করেছি, রাস্তায় নেমেছি, কিন্তু সেটা সম্ভব হয়নি। এবার আমরা কথা দিচ্ছি, আমরা সেটা চালু করব। আমাদের যে বন্ধুরা এই নির্বাচনে প্রতিদ্বন্দ্বিতা করছে, আমরা সহমত হয়েই আমরা এই পয়েন্টগুলো আপনাদের সামনে রাখছি। ফলে আমাদের ক্ষমতার মধ্যে যেটা আছে, আমরা সেটাই বলবো। এমনি আকাশ কুসুম কোনো কথা আমরা বলবো না, যেটা আমরা করতে পারবো না। আমরা প্রেস স্টিকার চালু করব। আমরা আগেও বলেছি, 1 বছরের মধ্যে আমরা এই কাজগুলি করব। প্রত্যেকটি সংবাদ মাধ্যমের অ্যাক্রেডিটেশন কার্ড এখন যে সংখ্যায় আছে, তার চেয়ে অনেক বেশি ভাবে যাতে দেওয়া যায়, তার জন্য আমরা অবশ্যই জোরদারভাবে সরকারের কাছে দাবি জানাবো, তথ্য সংস্কৃতি দপ্তরের কাছে দাবি জানাবো। এবং সত্যিকারের অর্থেই সাংবাদিকের সংখ্যা অনেক বেড়েছে, তা সত্ত্বেও অ্যাক্রেডিটেশন কার্ডকে একটা নির্দিষ্ট সীমার মধ্যে বেঁধে রাখা হয়েছে, একটা কায়েমি স্বার্থকে মাথায় রেখে। সেই কায়েমি স্বার্থে সেই ব্যারিয়ার ভেঙে আমরা অ্যাক্রেডিটেশন কার্ডের সংখ্যা বাড়াবো প্রত্যেকটি সংবাদ মাধ্যমে। 6 নম্বর পয়েন্ট হচ্ছে, প্রত্যেকটি সংবাদ মাধ্যমের জন্য অন্তত একটি গাড়ি, প্রত্যেকটি সংবাদ মাধ্যমের জন্য অন্তত একটি গাড়ি ও সাংবাদিকদের দ্বারা ব্যবহৃত যে বাইকটি ওরা ব্যবহার করে, নিজস্ব বাইক, তার রোড ট্যাক্সের একটা ছাড়ের বন্দোবস্ত আমরা করব। যে গাড়িটি সংবাদ মাধ্যমে থাকবে, সেই সংবাদ মাধ্যমের গাড়ি সংবাদ সংগ্রহে ব্যবহৃত হয়, আপনি যে বাইকটি চালান, সেই বাইকটি সংবাদ সংগ্রহে ব্যবহৃত হয়। এর জন্য এই বিশেষ কাজে যেহেতু আমরা আমাদের নিয়োজিত করেছি, আমরা সরকারকে বলবো যে রোড ট্যাক্সের ক্ষেত্রে সাংবাদিকদের এই এবং সংবাদ হাউসগুলিকে যেন এই ছাড়টুকু দেওয়া হয়। প্রত্যেকটি সংবাদ মাধ্যমের অফিসে, আমাদের প্রত্যেকটি সংবাদ মাধ্যম, ছোট থেকে বড় যত সংবাদ মাধ্যম এই রাজ্যে রয়েছে, সেই সংবাদ মাধ্যমের বিদ্যুৎ বিলে অন্তত 25% ছাড়ের জন্য আমরা আবেদন জানাবো সরকারের কাছে। সংবাদ মাধ্যমের যে অফিসগুলি রয়েছে, আপনারা জানেন বিদ্যুৎ বিল এমনি জায়গায় পৌঁছে গেছে, বিদ্যুতের চাপে অনেক সময় আমাদের কাজ করা অসম্ভব হয়ে যায়, মাঝখানে বন্ধ করে রাখতে হয়, নানা রকম বিষয় আছে। সেখানে অন্তত 25% সংবাদ মাধ্যমের অফিসগুলি যেন বিদ্যুতের বিলের ক্ষেত্রে ছাড় পায়, সেই আবেদন আমরা রাখব। আমাদের যে বোনরা যারা মাঠে ময়দানে কাজ করেন বা ভিতরে, প্রেসের ভিতরে কাজ করছেন, তারা ঢুকতেই পারছেন না এখানে। আমাদের যারা গুরুজন, যারা আজকের এই প্রেস ক্লাব বা আজকের এই সংবাদ মাধ্যম ত্রিপুরা রাজ্যে তৈরি করেছেন, তারা যে নিশ্চিন্তে একটু প্রেস ক্লাবে বসবে, সেই সুযোগটুকুও নেই। আমি আগে তালা মারার ঘটনাটা উল্লেখ করেছি। পাশাপাশিভাবে টিটকিরি এবং নানা ধরনের লাঞ্ছনা করে আমাদের বহু গুরুজনকে প্রেস ক্লাবের দরজা থেকে ফিরিয়ে দেওয়া হয়। এই যে একটা সংস্কৃতি, সেটা একটা সাধারণ ক্লাবের হতে পারে, কিন্তু একটা প্রেস ক্লাব যেখানে বৌদ্ধিক আদান প্রদানই সর্বশ্রেষ্ঠ শেষ কথা, সেখানে এই সংস্কৃতি আসতে পারে না। এই সমস্ত কিছু মাথায় রেখে আমরা আগামী ছয় নির্বাচনের প্রক্রিয়াতে অংশগ্রহণ করছি। আমার দুদিকে বসে আছেন সভাপতি পদে প্রণব সরকার মহোদয়, আমার বাদিকে বসে আছেন বিশ্বইন্দু ভট্টাচার্য মহোদয়। আমাদের পেছনে সমস্ত ক্যান্ডিডেটরা আমাদের এখানে আছেন, আপনারা দেখতে পাচ্ছেন যারা বসে আছেন। আমাদের কোষাধ্যক্ষ পদে যিনি প্রতিদ্বন্দ্বিতা করছেন প্রণব ঘোষ, উনি দুর্ঘটনায় আহত, কলার বোন ভেঙে গেছে। Even after that, একটা মহৎ প্রচেষ্টাকে সামনে এগিয়ে নিয়ে যাওয়ার জন্য উনি নির্বাচন প্রক্রিয়া থেকে সরে দাঁড়াননি। উনি বলেছেন, "আমি লড়ব, কারণ আমি মানুষের কাছে কথাটা বলতে চাই। আমাদের যে প্রেস বন্ধুরা রয়েছেন, তাদের কাছে এই কথাটা পৌঁছে দিতে চাই যে আমরা একটা সদর্থক প্রক্রিয়া চালু করবার জন্যই প্রেস ক্লাবের কর্তৃত্ব আমাদের হাতে চাই। আমরা চাই প্রেস ক্লাবটাকে তার সঠিক জায়গায় ফিরিয়ে দিতে।" এটা করবার জন্য আমরা কতগুলি প্রতিশ্রুতি রাখছি আপনাদের সামনে, যে কাজগুলি আমরা, আপনারা আমাদের ভোটে জয়ী করলে পরে আমরা এই কাজগুলি করব, সেগুলি একে একে আপনাদের সামনে আমরা রাখছি। তো তার আগে একটা কথা বলি আমরা, যে এই যে প্রতিশ্রুতি, আপনারা প্রতিটি নির্বাচনে, সেটা অ্যাসেম্বলি হোক, এমপি নির্বাচন হোক বা যে কোনো নির্বাচন হোক, প্রত্যেকটি নির্বাচনই প্রতিশ্রুতি নির্ভর। যারা ক্ষমতায় আসবে এবং যারা ক্ষমতায় আছে, তারা তাদের মতো করে প্রতিশ্রুতি প্রদান করে যে কী কাজ করবেন, কী কাজ করবেন না। আমরা বলছি, আমরা যে প্রতিশ্রুতিগুলি দিচ্ছি, আমরা তা 1 বছরের মধ্যে পূর্ণ করব। যদি 1 বছরের মধ্যে আমরা সেটা করতে না পারি, আমরা নিজে থেকে দায়িত্ব থেকে সরে যাব। প্রথমেই আমরা এই কথাটা বলে রাখছি, শুধুমাত্র প্রেস ক্লাবের কর্তৃত্ব দখল করবার জন্য আমাদের এই লড়াই নয়। আমাদের সাংবাদিক বন্ধুরা যারা এখানে উপস্থিত আছেন, এই press club coverage করছেন, তাদের কাছে আমাদের একটাই বক্তব্য, বন্ধু, শত্রু মিত্র সাদা কালো চেনার প্রকৃষ্ট সময় হচ্ছে প্রেস ক্লাবের এই নির্বাচন। যদি এই রাজ্যের সংবাদ দুনিয়াকে, যদি এই রাজ্যের সংবাদ সাম্রাজ্যকে সঠিকভাবে গড়ে তুলতে চান, যদি সাংবাদিকদের কাছে সাংবাদিকদের বৌদ্ধিক বিকাশ ঘটাতে চান, যদি সাংবাদিকরা এই প্রেস ক্লাবকে আপন পরিবার ভাবতে পারে, তবেই আমাদের উদ্দেশ্য সার্থক হবে। তাই এইবারের নির্বাচনে আমরা স্লোগান রেখেছি, এক ক্লাব, এক পরিবার। এক ক্লাব, এক পরিবার। আমরা পরিবারের মতো থাকতে চাই। এখানে কোনো রকম কর্তৃত্ব নয়, স্বৈরতান্ত্রিক মানসিকতা নয়, এখানে আপনাকে মেম্বারশিপ থেকে সরিয়ে দেওয়ার প্রক্রিয়া নয়। আমরা শুধু চাই, আমরা এতগুলি ভাই, এতগুলি বোন একটা বিশেষ উদ্দেশ্যে এই রাজ্যে কাজ করছি, কেউ প্রিন্ট মিডিয়াতে, কেউ অডিও ভিজুয়ালে, কেউ ডিজিটালে। আমরা সবাই যেন একত্রে ভাইয়ের মতো সমভ্রাতৃত্ব নিয়ে এই জায়গাটাতে কাজ করতে পারি। আপনাদের সবার কাছে আবেদন, এই কথাগুলো মাথায় রেখে আপনারা আমাদের যারা এই নির্বাচনে প্রতিদ্বন্দ্বিতা করছে, তাদেরকে বিপুল ভোটে জয়ী করবেন। Aswk chongbarini dalbidal kokrwbai United Progressive Panel no kwbang vote bai kwplai khlainani bagwi kobokmung rwkha kwcham koktwma thumnai Sunny Debroy. Asalni kokthum pandao kwcham koktwma thumnai Sunny Debroy ni logio manjakha United Progressive Panel ni achukphangni thaio batainai Pranab Sarkar, tangphangni achuk thaio batainai Biswabandhu Bhattacharjee, tangphang yaksuni thaio batainai Surojit Pal, batainai Abhishek De, batainai Ranjit Debbarma, Biswajit De no khobwi tei kubun adongrok. Rajakhor Agulini simi Pranabni kokthum Chini Khorang. Huijak koktwmani bisingtwi kwrak sal sarigo TR053712 marini khungsa tomtom malkhungo naitugwi mankha dalbidal brand ni 300 bottle phatar hani chuwak. Patimungo kwrwngjak khoroksa borokno arrest khlaikha Panisagar thanani police. Koktwmani bisingtwi sawi mankha kwrak salo Panisagar thanani police rokni thani kaisa huijak koktwma sokphaimani hwnwi. Patimungni koktwma mankheno Kanchanpur Chaibasa Road ni Tree Junction o nasingwi tongmani Panisagar thanani police. Abo hai jorao no TR053712 marini khungsa tomtom malkhungno nugwi kasomani police. Aboni yagulo a malkhungo naitugwi mankha dalbidal brand ni 300 bottle phatar hani chuwak. Patimung Panisagar amchaio. Patimungo kwrwngjak khoroksa tomtom malkhung sonaino arrest khlaikha Panisagar thanani police Bikash Debnath. আজকে বিকেল অনুমান 4টার দিকে আমাদের secret information আসে যে রামছোলা রোড থেকে একটা high speed auto, যার নম্বর TR053712, সেটা কিছু বিলিতি মদ নিয়ে আসছে, পেচারথলের দিকে যাবে কাঞ্চনপুর রোড হয়ে। সেই মোতাবেক আমরা অ্যাম্বুশে বসি এবং আমরা অফিসার এসআই রাজীব অধিকারী এবং স্টাফ অটোটাকে আটক করে এবং চেকিংয়ে দেখা যায়, 200 বোতল আসাম মেড পল্টু বিলেতি মদ ধরে নিই আমরা। এছাড়া কিংফিশার বিয়ার 48 বোতলস এবং উইস্কি আইকন 48 বোতলস, এগুলো আমরা বাজেয়াপ্ত করি এবং সঙ্গে একটা high speed auto ছিল, সেটাকেও আমরা বাজেয়াপ্ত করি। এবং অটো ড্রাইভার, যে নাকি নিজেকে মালগুলোর মালিক বলে পরিচয় দিয়েছে, তাকেও আমরা অ্যারেস্ট করেছি টিইএফকে। স্যার, ওর নাম কি, যাকে আপনি অ্যারেস্ট করেছেন? বিকাশ দেবনাথ। ওর বাড়ি? পেচারথল। স্যার, মালগুলো কি আসাম থেকে নিয়ে আসছিল? এরকমই বলেছে ওর রিপোর্টে যে আসাম থেকে মালগুলো এনেছে। কোথায় নিয়ে যাবে স্যার বলুন? পেচারথল নিয়ে যাবে। স্যার, মালগুলি আনুমানিক কালোবাজার মূল্য কত হতে পারে? আমরা ধরে নিয়েছি কালোবাজারি মূল্য 60,000 হবে। অটোটাকেও কি স্যার আটক করা হয়েছে? আটক করা হয়েছে। Aboni yagulo a tomtom malkhung tei Bikash Debnath no tubujakha Panisagar thanao. Paithago o tomtom malkhung sonani mungwi thanao khlaijakha FIR. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Abo hai kheno phaini salobo teibo abo hai samung bwtang yago naharjaknai hwnwi sakha police. Bureau Report, Chini Khorang. Haino hai samung sitra tangnairokni yago chopropjakha Sonamura bwkhasteni khoroknwi koktwma thumnairok. A patimungno twiwino United Progressive ni adongrok deputation yapharkha hasteni IG ni thani. Deputation yapharmani jorao manjakha United Progressive ni Pranab Sarkar, Biswabendu Bhattacharjee, Surojit Pal, Ranjit Debbarma, Biswajit Dey akosong. Koktwma thumnairokno democracy ni fourth pillar hinwi sinimung mano. Phiyaba tabukni jorao koktwma thumnairokni bisingo nukjakha chopropmung, botok khlaijakmani, bwtharjakmani, sikri sokro khlaijakmani. Laithangnai kisachuk sal swkang khoroksa koktwma thumnai chopropjakmani patimung patimani. Aboni yagulono srang salo haino hai koktwma kasai phaikha. Khoroknwi koktwma thumnairokno damrokmung rwmani Kartik Sarkar mungwi khoroksa borok. A patimungno rwgwino Kolomchora thana tei Melaghor thanao khlaijakha FIR. Abo hai kheno yang tei khaksa phaising a patimungno rwgwi United Progressive ni adongrok hasteni IG ni thani deputation yapharlaikha. মেলাঘরের দুজন সাংবাদিক সঞ্জয় আচার্য আর প্রভাত ঘোষ, ওরা কালকে আক্রান্ত হয়েছে পাচারকারীদের দ্বারা বা মিসক্রিয়েন্টদের দ্বারা। তো আজকে আমরা সবাই, আমি, বিশ্বইন্দু, সুরজিৎ পাল, উত্তম, সবাই মিলে আমরা এসছি। ইয়ের সাথে, IG law and অর্ডারের সাথে দেখা করেছি। ওনারা বললেন যে কেস রেজিস্টার করেছে এবং আমাদের দাবি ছিল আসামি অ্যারেস্ট করার জন্য। ওনারা আশ্বাস দিয়েছেন আসামিদের অবিলম্বে গ্রেপ্তার করা হবে এবং আমরা আশ্বস্ত যে ওনারা আসামিদের গ্রেপ্তার করবে এবং কোথাও যদি এই ধরনের ঘটনা হয়, আমরা ইউনাইটেড প্রগ্রেসিভের যে টিম আমরা আছি, আমরা এই ব্যাপারে আমরা আগামী দিনে লড়াই করব। Patimungo kwrwngjak tongnairokno dakti dakti arrest khlaijaknani sanmung tisakha United Progressive ni adongrok. Aswk deputation rwmani jorao manjakha United Progressive ni Pranab Sarkar, journalist Biswabandhu Bhattacharjee, Surojit Pal, Ranjit Debbarma, Anirban De, Biswajit De akosong. Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Haino hai Anganwadi helper requirement twlangjakmani no khaphurjakya wngwi srang salo Anganwadi center tala khakrebwi rwlaikha amchaini lukurok. Patimung Omorpur amchaio. Koktwmani bisingtwi sawi mankha, Anganwadi center o requirement twlangjakmani no khaphurjakya wngwi srang salo Anganwadi center tala khakrebwi rwlaikha amchaini lukurok. Patimung Omorpur amchaio. Amchaini lukurokni sanmung borokni amchaini borokno requirement khlaijakya hinkhe tala kholokya hwnwi. এখানে এটা বীরকুমারপাড়া ওয়ার্ড হয়ে অন্য ওয়ার্ডের হেল্পার পদে কীভাবে নিয়োগ হয়, আমরা এটা মানছি না। আবার গ্রামবাসী এই নিয়োগ ব্যাপারটা মানতে চায় না। এটা আমাদের গ্রাম থেকে এই হেল্পার পদটা আমাদের এই গ্রাম থেকেই লাগবে, আমাদের একটাই ডিমান্ড, না হলে আমরা তালা খুলে দিব না। এটা ছিল নতুন বাজার, নতুন বাজারের এই বাসিন্দার। এটা তাই হেল্পার পদে নিয়োগ হয়েছিল। হ্যাঁ, আমাদের একটাই দাবি, আমাদের পাড়া থেকে নিয়োগ করতে হবে, না হলে আমাদের গ্রামবাসী এটা মানতে চায় না। এখানে 21 জনের মতন ছাত্র আছে। এটা জোরজোরিয়া 1, বীরকুমার পাড়া। এটা উত্তর চালাগাং আওতায়। আমাদের মূল দাবি, আমাদের বীরকুমার পাড়ায় হেল্পার পদে নিয়োগ দিতেই হবে আমাদের। Bureau Report, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. Are you ready? আবার এসে গেছে ত্রিপুরা শিল্প ও বাণিজ্য মেলা, এবছর 35তম। তাহলে চলে আসুন 29 জানুয়ারি থেকে 12 ফেব্রুয়ারি পর্যন্ত হাপানিয়া international fair and exhibition গ্রাউন্ডে। দেশের নানা প্রান্তের তাঁত, হাতের কাজ, বাঁশের কাজ, rubber, organic product, চা, কাপড়, ব্যাগ, জুয়েলারি ও অন্যান্য হস্তশিল্পের সাথে পরিচিত হন আর নিজের পছন্দ মতো কেনাকাটা করুন। 35তম শিল্প ও বাণিজ্য মেলা 29 জানুয়ারি থেকে 12 ফেব্রুয়ারি পর্যন্ত হাপানিয়া আন্তর্জাতিক মেলা ও প্রদর্শনী মাঠে। আপনাদের সকলের আমন্ত্রণ রইল। Leklamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phiwano tinini koktwma bokhorokrok. Huijak koktwmani bisingtwi srang salo Bodor amchai tikhe bijra cigarette srangjagwi tongmani jorao kaitham carton bisingo 90 packet Burmese cigarettes manjakha. Hatio aboni hatidor 2 lakh hai wngnai hwnwi sakha Kailashahar thanani OC Sukanto Sen, patimung Lokhipur Bodor amchaio. Srang saldi borok Panisagar thanani OC Sumanto Bhattacharya ni twi dulung bai police rok thangwi raid khlai mankha Betangir amchaio. Kwbangma marani tei sisuak patimungno twiwi dalbidal saktharmung naharjaknai hwnwi sakha Panisagar thanani OC Sumanto Bhattacharya. Agartala Press Club ni naikolnai committee ni chongbari no bwskango tonwi srangsalo election manifesto phunukha United Progressive Panel. Aboni yagulono Rajakhor Agulini Press Club o kaisa kokthum panda khlaiwi chongbari ni sakalaimung rwkha. Huijak koktwmani bisingtwi kwrak sal sarigo TR053712 marni khungsa tomtom malkhungo naitugwi mankha dalbidal brand ni 300 bottle phatar hani chuwak. Haino hai samung sitra tangnairokni yago chopropjakha Sunamura bwkasteni khoroknwi koktwma thumnairok. A patimungno twiwino United Progressive ni adongrok deputation yapharkha hasteni IG ni thani. Haino hai Anganwadi helper requirement twlangjakmani no khaphurjakya wngwi srangsalo Anganwadi center tala khakrewi rwlaikha amchaini lukurok, patimung Omorpur amchaio. Tabuk koktwma sukrubwi. Laithangnai bisi kwdwkma swkang lakh lakh rang swbaiwi swnamjakmani sluice gate hamya kwlaijak. Abo haino mangpilino nugwi mankha Dolabil Gram Panchayat amchaio. Koktwmani bisingtwi sawi mankha hukbar khlainairokni kokno wansugwi swnamjakmani bisi kwdwkma swkango o sluice gate. Phiyaba tabuk hwnkhe nugwi mankha hamya wngwi kwlaijak. Abono twiwi lukurokni bwkhaktwi sawi mankha swnamjakmani hukbar khlainairokni bagwino. Phiyaba tabuk hwnkhe a thaio twini biyalni bagwi hukbar khlai manliya hwnwi sawi khwnarwkha amchaini lukurok. A patimungno twiwi kuchuk ojamarokno sajakmani yagulo phano tabuk sak jora nangmani saktharmung naharjakyakho hwnwi sawi khwnarwkha amchaini lukurok. আচ্ছা দাদা, এখানে যে একটা সুইচ গেট দেখলাম, সুইচ গেটটা শুধু শুধু পড়ে রইছে, জলও যাইতাছে। আসলে সুইচ গেটটা কি উদ্দেশ্যে বানানো হয়েছিল? এটা তো কৃষকের স্বার্থে বানানো হয়েছিল। তো কৃষকের লেগে বানানো হয়েছে। এখন তো জল আপনার বাড়তাছে না, জলই নাই, লিকে দিয়ে সব জল উদা হয়ে যায়, বাইর হয়ে যায়। তাহলে এই যে টোটাল এখানে মাঠগুলা দেখলাম খালি, মানে কোনো ফসল ফলছে না। এই বিষয়ে আসলে এটা কি, এইটা সঠিকভাবে সুইচ গেটটা কাজ করতেছে না বললে এরকম হইতাছে? সঠিকভাবে কাজ হয় না দেখে কৃষকরা সুইচ গেটটা কার দায়িত্বে আছে? সুইচ গেটটা এখন তো পঞ্চায়েতের। অপারেটর আছে নি? অপারেটর নাই, এটা আমার দরকার হলে আমি মানে কাজ করি, আপনার দরকার হলে আপনি সেম আর কি। কত বছর আগে হইছে? এটা কোন পঞ্চায়েত? দোলাবিল পঞ্চায়েত। আচ্ছা, কত বছর আগে হইছে এটা? হ্যাঁ? কত বছর আগে হইছে এটা? সুইচ গেটটা? সুইচ গেটটা 80। 1980? 1980। আচ্ছা, আপনারা যে এই যে সমস্যা হইতাছে, এখানের যে টোটাল ক্ষেত কোনো ফসল ফলছে না, এই বিষয়ে স্থানীয় যে পঞ্চায়েত আছে, দোলাইবিল পঞ্চায়েত আছে বা পঞ্চায়েতের কর্মকর্তারা আছে, তাদের সঙ্গে এই বিষয়ে আলোচনা করছেন নি? করছে, করলেও সেম জলের লেগে তো প্রবলেম, আর কিছু করন যায় না, না। এটা কাজ হচ্ছে, হচ্ছে না, এভাবে হয়ে গেছে। কত পরিবার আপনারা বসবাস করেন এখানে? মা, এটার উপরে তো বোধহয় 500 পরিবার উপরে হইব। কৃষি জমি কত জনের আছে? 500 জন তো হয়ে যাব এই মাঠে, এই মাঠে মিলা। আমরা নাইলেও, আচ্ছা। 2000 কানি হইব। আচ্ছা, আরেকটা বিষয়, এই সুইচ গেটটা যে সময় তৈরি করা হয়েছিল, এই সুইচ গেটের ফলে এই যে দুই সাইডের যে আপনি 2000 কানি জমি কইছেন, এই জমিগুলি কি চাষ হইতো? হ্যাঁ, যদি চাষ হইতো। এখন আর হয় না। মূলত কি কি চাষ হইতো? হ্যাঁ? কি কি চাষ হয় আপনার? ওই তো আপনার এখন বুরো ফসলটা হইতো, বুরোটা হয় না, চাইল হইতো, আউশ হইতো। এখন শুধু খালি একটাই হয়। চাইলটা হয় আর কি। চাইলটা হয়। আপনার নাম? আমার নাম রঞ্জিত বড়ুয়া। কি করেন আপনি? এই তো কৃষি, কৃষির উপরে নির্ভরশীল আমি। Bureau Report, Chini Khorang. Swrangsalo Rajakhor Agulini Congress Bhabono kaisa nangkukmani kokthum panda khlaijakha, manjakha Tripura Pradeshni adongrok. Koktwmani bisingtwi a salo manjaknai adongrok sawi khwnarwkha, tabukni jorao nugwi mankha kwbangma rwngswrwngnairok Bengalini English achomsa swrwngwi manya hwnwi. Abo haikheno teibo sawi khwnarwkha, puilani simi class 8 jora hwnkhe Bengali bai rwngswrwngwi phaikha, phiyaba achomsa class 9 ni simi hwnkhe English bai rwngswrwngna nangnai hwnwi achomsa notice rwjakha. Abo hai jorarogo rwngswrwngnairok rwngswrwngwi manya hwnkhe school-o ta phaidi hwnwi teacher-rokni bwkhaktwi damrokmungrok rwjaknani nangkha hwnwi. O student-rokni jwngjalno twiwi'-no a salo kokthum panda khlaijakha hwnwi sakha Congress-ni adongrok. আজকে একটা বিশেষ কারণে এই সাংবাদিক সম্মেলন। প্রদেশ কংগ্রেস এবং এনএসইউআই যৌথ উদ্যোগে। কারণটা হলো, আমরা লক্ষ্য করতে পারছি যে রাজ্যের শিক্ষা ব্যবস্থা যখন তলানিতে এসে ঠেকেছে, তখন সেটাকে আরও তলানিতে নিয়ে যাওয়ার জন্য রাজ্যের বিজেপি সরকার উঠে পড়ে লেগেছে। Right to education, যেটা 2009 সালে আমাদের কেন্দ্রের কংগ্রেস সরকার, ইউপিএ গভর্নমেন্ট চালু করেছিল শিক্ষাকে সম্প্রসারিত করতে এবং দিকে দিকে শিক্ষাকে পৌঁছে দিতে, right to free education, mid day meal, সব কিছু করা হয়েছিল যাতে উৎসাহ পায় গরিব ঘরের ছেলেমেয়েরা। সেখানে বর্তমান সময়কার বিজেপি সরকার শিক্ষা যাতে গরিবের নাগালের বাইরে চলে যায়, সে ব্যবস্থা করতে উঠে পড়ে লেগেছে। আমরা দেখছি বিদ্যাজ্যোতি নামে একটা কলঙ্কজনক অধ্যায় সৃষ্টি করে এরকম একটা ব্যবস্থা করা হয়েছে, যেখানে নাকি ইংরেজি মাধ্যমে পড়াশোনা করতে বাধ্য করা হচ্ছে ছাত্রছাত্রীদেরকে, এবং যারা ইংরেজি মাধ্যমে পড়াশোনা করতে পারবে না বলছে, তাদেরকে স্কুল থেকে তাড়িয়ে দেওয়া হচ্ছে। অদ্ভুত ঘটনা চলছে, এক অদ্ভুত আধার। এখানে আমরা দেখতে পাচ্ছি, গত বছর থেকেই যারা ক্লাস 8 থেকে 9-এ উঠছে, তাদেরকে বলে দেওয়া হচ্ছে এখন থেকে ইংরেজি মাধ্যমে পড়তে হবে। এবার ক্লাস 8 পর্যন্ত পড়া একটা ছাত্র ছাত্রী কিভাবে 9 থেকে বাংলা মাধ্যমে পড়ে এসে ইংরেজি মাধ্যমে পড়বে? এ কোন ধরনের হীরক রাজার গল্প, হীরক রাজার আদেশ, আমরা বুঝতে পারছি না। Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Swrangsalo Santirbazar bwkha hasteni Lasi BC Nogoro Vocational Training Center inauguration khlai rwjakha. Chati kwthar mwswngwi pandano chwng sawi rwkha South District Additional DM Hemanta Debbarmano khobwi tei kubun narwairok. এই vocational training অর্থাৎ বৃত্তিমূলক প্রশিক্ষণ আমরা যারা Pandani puilano manjaknai naruairokno borom yapharmani bisingtwi lamjak sogwi naharjakmani yagulo lamjak sokmani kok narwkha Tribal Welfare Department Director Subhasis Das. Pandani bisingtwi sawi mankha phainai salo Monolachi Camp Vocational Training Center o 37 TTF tei NLFT ni thwi rwnairokni kokno twiwi phwrwngmung rwjaknai hwnwi. Abo bai borok phainai salo sak baithang bachawi manai hwnwi bo sajakha. আমাদের ত্রিপুরাতে বিভিন্ন রকমের সমস্যা চলছিল, যেটা আপনাদের 4th September 2024-এ গিয়ে এবং এরপর ultimately 24th September, it had culminated, a long drawn process, it had culminated on 24th September 2024 at the 7th Battalion TSR Jampuijala. We heartily, and on that day also, we had heartily welcomed you, all of you, to join the mainstream. And here also I extend my heartiest welcome, like, once again, that you have all, at least 37 of you, I am given to understand that 37 of you have come here today, and as I came to know that three of them have come with the families and another seven will be joining. আপনারা এখানে এই skill development training এর জন্য এসছেন এবং এই ট্রেনিং আপনাদেরকে আগামী দিনে, কারণ শুধু একটা প্রসেস, এটা একটা অনেকটা লম্বা প্রসেস চলে, যেই প্রসেসের মধ্যে একদিকে যেমন ডকুমেন্টেশনের ব্যাপার থাকে, সেই রকম আপনাদেরকে রিইন্টিগ্রেট করা with the society. This is also one of the biggest factors, so that you become one among us. Aswkni pandao South District Additional DM Hemanta Debbarmano karwibo manjakha DIGP Krishnendu Chakraborty, South District Police Superintendent Maurya Krishna Chandrasekhar, Tribal Welfare Department Director Subhasis Das no khobwi TTF tei NLFT bodolni kwbangma adongrokno phai manjakha. Tini chini participants hwnkhe 37. Oro screening committee tongo, screening committee ni je clearance nani phainai, borokno ID card issue khlaio. O borokno simi no chwng tubui phaikha for the time being, apatoto 37. Hwnkhe families, two families, three families tongo. Chini no cadres ni, chini members rokni families tongo. O training ni scheme rok bahai rok, sir? Training hinkhe basically tabuk borok je samani hinkhe oro LMV, light motor vehicle bai electrician, obo bai chengnai. Teibo oro discipline add wngnai, chwng borokno suggestion rimani tongo. Tei kubun discipline add khlaidi, kubun trade add khlaidi, hinkhe abo subsequently abo wngwi thangnai. Santir Bazar ni simi Bikram ni kokthum Chini Khorang. Srang salni simi Ambasa hatio chengjakha Choitro Banik. Asolo Dolai hangkorni achukphang Susmita Das ni yak romwi inauguration khlaijakha. Manjakha Ambasani SDM Sanjit Debbarma, Ambasani BAC Chairman Porimol Debbarma, Market Statue Manager Purnima Roy akosong. Asalo puilano pandao manjaknai naruairokno risa kanwi lamjak sogwi naharjakha. Aboni yagulo chati kwthar mwswngwi pandano chengsawi rwkha pandao manjaknai naruairok. Taklaino puila Ambasao Choitro Banik achukjakha. Asolo Dolai hangkorni achukphang Susmita Das ni yak romwi inauguration khlaijakha. Abo hai kheno electric no khobwi gift o 10% ni simi 80% discount rwjakha hwnwi. আজকে ধলাই জেলার আমবাসায় চৈত্র সেলের শুভ উদ্বোধন হলো, যার কর্ণধার হলেন মাধব রায় মহোদয়। ওনাকে অসংখ্য ধন্যবাদ জানাই যে এখানে আমবাসার মতো শহরে এত সুন্দর একটা বাজার প্রতিমার নামে একটা যারা প্রতিষ্ঠা শুভ উদ্বোধন হলো। এখানে চৈত্র সেলটা হলো আমাদের যে জাতি জনজাতি বাঙালি সবারই বাংলা নববর্ষের প্রাককালে আমাদের কেনাকাটার একটা প্রত্যেকেরই ভিড় থাকে। তো সেটা আমরা এতদিন পরিলক্ষিত করেছি আমাদের আগরতলা শহরে। তো আশা করব আমাদের যে আমবাসায় যে প্রথমবারের মতো সেই যে বাজার প্রতিমার উদ্বোধনটা হলো, সেখানে আমাদের আমবাসাবাসী সহ পুরো ধলাই জেলাবাসী এখানে আসবে এবং এসে কেনাকাটা করবে। বিশেষ করে ইলেকট্রিকের যে জিনিসগুলো রয়েছে, ফ্রিজ, তারপরে ওয়াশিং মেশিন এবং কুলার, সেগুলোতে ছাড় রয়েছে। মেশিন অনুযায়ী 10% থেকে 85% পর্যন্ত ছাড় দেওয়া হয়েছে। তো আশা রাখবো সেই জিনিসগুলা ক্রয় করলে আপনারা উপকৃত হবেন এবং সেগুলা ক্রয় করার পাশাপাশি আপনারা এখানে আসবেন, এসে ঘুরে দেখে যাবেন। কারণ কেনাটাই বড় বিষয় না, এসে ঘুরে যান, দেখে যান। সবাইকে নমস্কার, ধন্যবাদ। Ambasani simi Biplobni kokthum Chini Khorang. Srangsalni simi TBSE board amjokmungni answer sheet evaluation samung chengjakha Rajakhor Agulini Kaidok Rwngnogo. Abo hai hwnwi sakha TBSE board ni achukphang Dhananjay Gon Chaudhary. Aswk Rajakhor Agulini Kaidok Rwngnogo madhyamik tei kusung madhyamikni answer sheet evaluation khlaijakmani samung humung. Aswk khata naimani thaio berai naikha TBSE board ni achukphang Dhananjay Gon Chaudhary. Aswk kokthumni bisingtwi kok sanani thangwi sawi khwnarokha. Aswk Borduali Higher Secondary School, Netaji Subhas Vidya Niketan, Kamini Kumar Sriti Higher Secondary School, Bijoy Kumar Higher Secondary Girls School, Bujong Girls Higher Secondary School tei Bani Vidyapith Higher Secondary Girls School khata naimung chengjakha. Khata naimani o samung salchibani bisingo complete wngnai hwnwi. 2রা এপ্রিল, আজকে থেকে আমরা ত্রিপুরা মধ্যশিক্ষা পর্ষদের খাতার মূল্যায়নের কাজ শুরু হয়ে গেছে। আমাদের দ্বাদশ শ্রেণী প্লাস 2 স্টেজ দুটো স্কুলে মূল্যায়নের কাজ চলছে। আর মাধ্যমিকের যেটা 10th class, এই পরীক্ষার মূল্যায়ন চলছে চারটে স্কুলে। 12-এর মূল্যায়ন হচ্ছে বড়দোয়ালি higher secondary school আর নেতাজি সুভাষ বিদ্যানিকেতন, এই দুটো স্কুলে। আর মাধ্যমিকের খাতার মূল্যায়ন হচ্ছে কামিনী কুমার স্মৃতি higher secondary school, Bojjong girls higher secondary school, Bijoy Kumar girls higher secondary school আর বাণী বিদ্যাপীঠ higher secondary school, এই চারটে স্কুলে সব কাজ ঠিকমতো শুরু হয়ে গেছে। এখন খাতা দেখার কাজ মোটামুটি সবাই শুরু করে দিচ্ছেন। ওদের হেড এক্সামিনার এবং যারা স্ক্রুটিনিয়ার আছেন বা স্ক্রুটিনাইজার, এক্সামিনার, সবার সাথে মিটিং হয়ে গেছে। বিভিন্ন বিষয় নিয়ে কিভাবে কি করতে হবে আলোচনা হয়েছে। আর আমি একটার পর একটা সেন্টার যেখানে, ভেন্যু যেখানে খাতা ইভ্যালুয়েশন, এগুলো আমি ঘুরে দেখছি। তো আমরা আশা করছি খাতা দেখার যে কাজ, আমাদের আশা কোনো অসুবিধা হবে না, সব ঠিক মতো চলবে। আর আমাদের টার্গেট দিন 15-র মধ্যে, 15 দিনের মধ্যে খাতা দেখা শেষ করব। দেখা যাক কি হয়, যদি কোনো অসুবিধা না হয়, হয়তো দু একদিন আগেও শেষ হয়ে যেতে পারে। কবে নাগাদ রেজাল্ট প্রকাশিত হবে আনুমানিক? খাতা দেখা শেষ হয়ে গেলে তার পরবর্তী 15 দিনের মধ্যে রেজাল্ট আউট করার চেষ্টা করব আমরা। স্যার, সারা রাজ্যের খাতাই কি এগুলি এই সেন্টারগুলোতে? হ্যাঁ, হ্যাঁ, এই মাধ্যমিকের চারটে সেন্টার আর ওই দ্বাদশের দুটো সেন্টার। ত্রিপুরা মধ্যশিক্ষা পর্ষদের যত শিক্ষা প্রতিষ্ঠান আছে, পরীক্ষা দিয়েছে যারা, প্রত্যেকের খাতা এই সেন্টারগুলোতেই মূল্যায়ন হচ্ছে। মোটামুটি এই মাসের লাস্টের দিকে রেজাল্ট আসবে। দেখা যাক, চেষ্টা করছি এই মাসের মধ্যে যদি পারি, না হলে হয়তো নেক্সট উইক একটু, নেক্সট মান্থ একটু লাগতে পারে। তো চেষ্টা করবো এই মাসের মধ্যে শেষ করার। Rajakhor Agulini simi Pranamni kokthum Chini Khorang. Srangsalo Nobar Twibar bedekni bwkhaktwi saklaimung rwjakha salnwi saltham hasteni kisaswk thaio nobar watwi phaimano hwnwi. Aswk Nobar Twibar bedekni bwkhaktwi saklaimung rwjakha April ni 3rd, 4th, 5th salmario hasteni kainwi thaio nobar watwi phaiwi mano hwnwi. Abai hwnwino IMD ni bwkhaktwi saklaijakha. বলি যে আমাদের মার্চ মাস কমপ্লিট হয়েছে, তো মার্চ মাসে যদি আমরা দেখি যে আমাদের তাপমাত্রা, ম্যাক্সিমাম টেম্পারেচার কতটা ছিল, তো এই বছর মার্চ মাসে যেটা highest temperature report হয়েছে সেটা হচ্ছে 37 ডিগ্রি সেন্টিগ্রেড, সেটা ছিল 29 তারিখ মার্চ মাসে। আর আমরা যদি লাস্ট 10 ইয়ার্স এর তাপমাত্রা দেখি যে maximum temperature March মাসে কত ছিল, তাহলে 2014 সালে highest temperature report হয়েছিল 37.8 ডিগ্রি সেন্টিগ্রেড ত্রিপুরার ওপরে। তো তার তুলনায় কিছুটা কম রিপোর্ট হয়েছে, কম টেম্পারেচার হয়েছে এই মার্চ মাসে। আর আজকে যদি আমরা দেখি, তাহলে আজকে আমাদের টেম্পারেচার আছে 34.4 ডিগ্রি সেন্টিগ্রেড। আর আইএমডি আগরতলা লাস্ট 7 ডেজ ধরে আমরা hot and humid ওয়েদারের ওয়ার্নিং দিয়ে যাচ্ছিলাম। তো আজকে যেহেতু আমরা লাস্ট 5 ডেজে দেখছি যে টেম্পারেচার কিছুটা কম হচ্ছে, আজকে যেমন রিপোর্ট হচ্ছে 34.4, তো এই পরিপ্রেক্ষিতে আমরা আজকে hot and humid ওয়েদারের ওয়ার্নিং সামনের 5 দিনের জন্য উইথড্র করেছি। আর এর সাথে আমি আরেকটা বলতে চাই যে আমাদের যে সিজনাল ফোরকাস্ট আছে, আমরা প্রত্যেক মাসে এবং সিজন অনুযায়ী আমরা ফোরকাস্ট ইস্যু করি। তো এপ্রিল মাসে যে ফোরকাস্ট আমাদের ইস্যু করা হয়েছে, সেই এপ্রিল মাসে আমাদের দেখানো হয়েছে যে আমাদের যে নর্মাল টেম্পারেচার থাকে, সেই normal maximum temperature সেটা কিছুটা বেশি থাকবে এবং এর জন্য কি হতে পারে যে এপ্রিল মাসে যে hot and humid day ফ্রিকোয়েন্সিটা কিছুটা বাড়তে পারে। তো এই গেল হচ্ছে আমাদের এপ্রিল মাসের আবহাওয়া কিরকম, মানে তাপমাত্রা কিভাবে কিরকম থাকবে। এবং তার পাশাপাশি আজকে যেটা আমাদের আইএমডি আগরতলা যে ফোরকাস্ট, সামনের 6-7 দিনের জন্য যে ফোরকাস্ট ইস্যু করেছে, তার মধ্যে যেটা দেখা যাচ্ছে যে আমাদের 4 তারিখ, 5 তারিখ, 6 তারিখ, এই 3 দিন আমাদের রেনফল অ্যাক্টিভিটি কিছুটা বাড়ার সম্ভাবনা আছে। লাইট থেকে মডারেট রেনফল হওয়ার সম্ভাবনা আছে ডিস্ট্রিক্টের কিছু কিছু জায়গায়, এবং তার সাথে সাথে থান্ডারস্টর্ম এবং লাইটনিং এবং থান্ডারস্টর্মের সাথে কিছুটা ঝোড়ো বাতাস, যেটার গতিবেগ 30 থেকে 50 কিলোমিটার বেগে হওয়ারও সম্ভাবনা আছে প্রত্যেকটা ডিস্ট্রিক্টের এক দু জায়গায়। Rajakhor Agulini ni simi Pranamni kokthum, Chini Khorang. Tini ni koktwma aswk jora twi no, teibo haste hayung tei hakotor ni koktwma saimana bagwi choyawi nai tongdi Chini Khorang. পার্বত্য রাজ্য ত্রিপুরার মোট ভূ অংশের 24% জমিতে রাজ্যে প্রায় 50% মানুষ সরাসরি কৃষি ও কৃষিকাজের উপর নির্ভরশীল। কৃষিক্ষেত্রে সেচের বাস্তবতাকে সহজলভ্য করতে এবং কৃষকদের জ্বালানি ও বিদ্যুৎ সমস্যা সমাধানের কথা চিন্তা করে 8ই মার্চ 2019-এ চালু করা হয় পিএম কুসুম যোজনা, যার মূল লক্ষ্য হল সৌরশক্তি ব্যবহার করে সৌর পাম্পের মাধ্যমে কৃষকদের জমিতে জল সেচের ব্যবস্থা করে দেওয়া। বর্তমানে ত্রিপুরার 3500-রও অধিক কৃষক পিএম কুসুম প্রকল্পের সুবিধা সরাসরি গ্রহণ করেছে। এর ফলে জমিতে সঠিক সময়ে জলের যোগান পাওয়ায় কৃষি ফসলের উৎপাদন যেমন বৃদ্ধি পাচ্ছে, তেমনি অন্যদিকে জমির উর্বরতাও বৃদ্ধি পাচ্ছে। আমরা তো এই সোলার জল আগে পাইতাম না, খুব কষ্টে আছলাম, পাতা খেতি করতাম পারি না, ধান চাষ করতাম পারি না। সোলার জল আইছে, আমরা অনেক খুব খুশি, সব পারি, অনেক ধান চাষ করতাম পারি, পাতা খেতি করতাম পারি, আমরা মন খুব খুশি। আগামী দিনে রাজ্যের বেশিরভাগ কৃষি জমিকে সেচের আওতায় আনতে এবং পার্বত্য এলাকায় যেখানে জলের অভাবে কৃষিকাজ বন্ধ হয়ে আছে, সেই জমিতে কৃষিকে পুনঃস্থাপন করতে রাজ্য সরকার ও রাজ্যের পুনর্নবীকরণযোগ্য শক্তি উন্নয়ন সংস্থা অর্থাৎ ট্রেডা প্রতিনিয়ত এই প্রকল্পটিকে অগ্রাধিকার দিয়ে কাজ করে চলেছে। তাছাড়া এই প্রকল্পটি বাস্তবায়নের ক্ষেত্রে সরকার আপনাকে 90% ভর্তুকি প্রদান করে থাকে। অন্নদাতা